লাগবো, হালকা রেডিও লাগবো। ভালা লাগছে। ঠিক আছে, একটা গ্লাস দাও। আসসালামু আলাইকুম এভরিওয়ান, কিতা অবস্থা সবার? আশা করি সব ভালা আছো। তো আজকে একটা নতুন ব্লগ আপনার মাঝে লই এলাম। তো আজকের ব্লগটা বাক্কা দিন পরে ব্লগ করলাম। তো জানি না কিতার উপরে ব্লগ অইবো, কারণ কলেজো যাইরাম, তো কলেজো গিয়া দেখি আড্ডা দিমু আর আপনারার লগে তুলিয়া ধরমু যেটা যেটা করমু আর কি ওর লাগি। তো এখন আটতে আটতে এখন দেখি রে গরু দুইটা মাইর করের, বুঝছো নি? তো গরুগুনতার মাইর একটু ক্যাপচার লই নিলাম ভিডিও একটা, বুঝছো নি? তো দেখো গরুটা কিলা, বুঝছো নি? তো গরু উরু দেখার পরে এখন হাঁটাত লাগছি, এখন যাইমু বাজারো, দেন বাজারো গিয়া কয়েকটা লাগি ওয়েট করমু, হালিমিতার লাগি ওয়েট করমু, দেন হালিমিতারে যদি পাই তাইলে তারারে লইয়া যাইমু, আর যদি না পাই তাইলে একলা যাইমু, বুঝছো নি? ওটা ওয়া, এখন যাই বাজারো আগে, বাদে দেখো আর কিতা করা যায়, না কিতা বেটা? তো আটি আটি উঠলাম গাড়িত, এখন বাজারো আই। এখন বাজারো আওয়ার পরে বুঝছো নি, গাড়িত উঠলাম, তে এখন তো কই মনে হয় আলহামদুলিল্লাহ যাইতাম গি সকাল। তো বাদে যে আমার লাগি অত বড় বিপদ একটা আইনো থাকবো, আমি তো ইখান কল্পনা করতাম পারছি না। দেখতা পাররা যে লাম্বা সরি চলছে ট্রেইনর, কিচ্ছু কওয়ার নাই আমার। ইনো বইতে বইতে অবস্থা খারাপ। আপনারা তো আমার এই ক্লিপ একটা দেখছইন, আমার আগর ফেসবুকো রিলসও আছিল আর টিকটকও এটা আপলোড আছিল, বুঝছো নি? আমার ক্লাসও মিস গেছিল একটা লাগি, তো আর কিছু কইলাম না। এখন তো কত সময় বইতে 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 তারপরে যে গেল, বুঝছো নি? তাও আমি একটা, বুঝছো নি, শর্ট টাইমে ভিডিও জাস্ট বইছি, এখন হঠাৎ কইতে ভিডিও এটা করি ব্লগও ঢুকাই দিমু, বুঝছো নি? তো আপনারারেও দেখাইমু যে আমি সত্যি কথা কইরাম নি। তো এখন বাদে বইছি, তো কইতে আর ভিডিওটা করিলাই, তো ভিডিও নিলাম গিয়া আপনারার লাগি, বুঝছো নি? তো এখন দেখতা পাররা ট্রেন যার, আমিও ট্রেন দেখরাম। এর মাঝে ও বেটা ইয়া কয়, "ভিডিও বুলে ন ঠেলাও।" হুনো মাতে বুলে, "আমার মোবাইল আমি করমু, তোর সমস্যা কিতা রে ভাই?" তো আর কিচ্ছু মাতলাম না, ভিডিওটা জাস্ট কত সময় করিয়া, কত মিনিট অইবো ভিডিও করিয়া আমি বন্ধ করিলিছি। So right now, ক্যাম্পাসর ভিতরে বাক্কা সময় আগে ঢুকছিলাম, দেন তারপরে এখন আইয়া আমরা আড্ডা উড্ডা দিয়া এখন যাইরাম ক্লাস। মানে ঠিক আছে, মানে? মানে ইংসে। ওনা আহার নাছি। আহার বন্ধ। আমরা মানি এক্সচেঞ্জ করছি, মানি এক্সচেঞ্জ করি এখন আমরা খাইতাম, না নি? বাট রেস্টুরেন্ট কোনটা দিতাম আমরা ভাবি। ও দেখো মানি, এখান দিয়ে মাত্র 20 টাকা মিলবে তার। তো যেখান আছিল, এইখানের নাম কিতা আছিল? Dubai, Dubai. হ্যাঁ? দুবাইর কত, কত? 5। 5। দুবাইর? 5 টাকা। তো দুবাইর 5 টাকা ভাঙ্গাই আমরা পাইছি কত? 150। 150 টাকা পাইছি। আমরা দেখরাইন, এখন 150 টাকা দিয়ে আমরা চিলমিল হইব না? হ্যাঁ, চিলমিল। ওকে, তাইলে যাই। তাইলে এখন আমরা যাই, কোনা যাইতাম? এখন রেস্টুরেন্টে যে কোনো একটা যাইমু, গিয়া জোর থামাই যাই। জোর কোনোগুলো। আটো। তো অনো হামানির পরে যেটা মিলে না নি, ওটা খাইলিমু। তো এখন বনফুলো যাই, বাদে অনো গিয়া দেখো। টাটা। তো কইছিলাম আমরা আহারো যাইতাম, বাট আহার দেখিয়ার এখন বন্ধ, হ্যাঁ? বন্ধ। আহার অইলে না, এরা কিছু ফুরাই ফারাই আমরা গ্রিল খাইলাম। এখন তো দেখিয়ার আহার বন্ধ, তো কিছু করার নাই, বুঝছো নি? তো আহার বন্ধ, এখন যাওয়া লাগবো অন্য কোনোটাত। না কিতা, ওলা না নি বিষয়? অন্য, হ্যাঁ? অন্য কোনোটাত যাওয়া লাগবো। এই সাইডে তো আর বালা রেস্টুরেন্ট নাই বেটা। ওটা দেখি এখন। আর আমরা 150 টাকা দিও কিতাও খাইতাম। ওকে, তো দেখি বালা কোনটা মিলে নি, যদি মিলে, তাইলে ইনশাল্লাহ চিল অইবো, না কিতা? আর নাইলে কামাল বাজার গিয়া আমরা অন্য জায়গায় যাই, মিস্টার চিকেন যাই। ওকে। হ্যাঁ? ওকে, তাইলে চলো কামাল বাজার। তো কামাল বাজার আর ইনো খাইতাম না, ইনো দাঁড়াইতাম না, ডাইরেক্ট গাড়ি দি কামাল বাজার। বাদে দেখো আর গিয়া কামাল বাজার গিয়া। টাটা। তো কলেজ থাকি গাড়ি বাড়ি সবটা করিয়া আমরা অবশেষে কোনা নামছি? আমরা অবশেষে মিস্টার সুইটে ঢুকছি। তো ওখান থেকে ধরো বাতাস খাই, বাদে বুঝা যাইব নি কিতা খাওয়াইতে পারবো। ভাই, ice cream, ice cream, ice cream, পেট ভরা জিনিস। No, no live, no mobile. গো, হালকা রেড লাগে। ভালা লাগছে। তো ঠিক আপেল একটা গ্লাস দাও। ও আছিল আজকের ব্লগটা। যদি ভালা লাগে অবশ্যই like, comment, share and subscribe করবা, ফলো করতে ভুলবা না। তো দেখো নেক্সট কোনো ভিডিও, ততক্ষণ ভালা থাকুক্কা। আসসালামু আলাইকুম।